햇살아! 햇살아! 안주지! 안주지! 하우스! 하우스! 옳지! 잘했어! 하우스! 옳지! 자, 잘했어! 그림 이리와! 그림아! 그리미! 그리미 이리와! 좋게! 옳지! 이거 빵대! 하우스! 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 잘했어! 어휴, 잘하네! 하우스 안 잊어버렸네! 햇살아! 이리와! 하우스! 햇살이! 하우스! 하우스! 햇살아! 하우스! 하우스! 옳지! 들어가야지! 하우스! 옳지! 잘했어! 옳지! 아이고, 들어! 왜 나와! 빨리 들어가! 하우스! 옳지! 기다려! 햇살이는 참을성이 없어! 자, 잘했어! 하우스! 그리미 하우스! 자, 먹어! 그리미! 하우스! 원래 얘네들이 어렸을 때 하우스 기억을 해가지고 하우스를 알긴 하는데 오늘 텐트를 큰 걸 오래간만에 쳐봐서 되나 안되나 봤더니 기억을 하는 것 같네요 같이 잠자니까 하우스에 대한 개념이 없어진 것 같아서 그냥 제 침대가 하우스고 하우스를 기억할란가 싶었는데 기억하는 것 같아 귀여워! 오늘따라 너네 왜 이렇게 2년간이야 아이고 이뻐 잘했어! 끝! 햇살! 그림! 햇살! 그림! 하하하하 그리마! 그리마! 햇살아! 좀 나와! 이제 간식 안 줄거야! 어? 안 준다니까! 나오라고! 어? 나오라고! 어? 나오라고! 간식 안 줄거라고! 아이고 이뻐! 어? 그림아! 하우스 어딨어? 그림이 하우스 어딨어? 하우스 어디야? 하우스! 그림아 하우스 어딨어? 응? 하우스 어딨어? 하우스 거기야? 하우스? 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 아유 귀여워!